아이고 날씨 덥다 야 비가 올 거 같냐 날씨가 흔히 내 놈에 내 힘없어 뭐라봐 50km 신호위반 과속단속 구간이 오다 내가 쳐다부터 비와가지고 한 주 내내 지어돈데 당신은 어허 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 어허허요. 이거는 뭐 어떻게 하겠는 장마인데. 하하. 나 하지 않았으면 좋겠어. 국당이 필요 없이 그냥. 내일, 내일은 비가 오나? 내일 저녁북한가 비 온다 그랬어. 그러고. 중국 쪽으로 다 오지 않냐. 다음 주는? 유산 조건에 딸 시원인가 비 온 건데. 어허. 허허. 허허허. 허허허. 허허허허. 근데 허허리야. 허허리실이야. 아버님이 일어나야지. 허허허허허허. 허허허허. 그러게 말이야. 할렐루야다. 할렐루야. 집에 가면 카리스마 비우지. 나? 집에 가면 이제 깨갱이지. 집에 가면 카리스마 비워가지고 안싸면. 아우. 나가서도 그렇게 해봐요. 한참을 울거 아니야. 허허. 허허. 허허허. 허허. 허허허. 어디야 오늘? 대전이지 내가 어디야. 허허. 허허허씨 고객들과 fur. 허허. 허허. salute forehead, 허허ату. 허허. 누군가 donce ING. 그럼 경북에 다 있잖아. 허허 허허 쯧쯧 허허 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 der